오늘 첫 번째 순서로 가슴의 뜨거운 기운과 심한 기침에 대한 강의 함께 하셨습니다. 이번에는 치료 사례를 통해 더욱 자세히 알아볼 텐데요. 박사님, 가슴이 뜨겁고 기침이 심해서 큰 고통에 시달리다가 치료된 사례가 있나요? 네, 있습니다. 안타까운 경우였습니다. 이분은 이제 60대 후반의 여성인데 얼굴이 좀 각이 졌으며 마른 체질입니다. 자기는 평생 살이 쪄본 적이 없다고 하는 그러한 체질인데요. 입술도 보니까 좀 얇게 이렇게 생겼습니다. 가슴에서 불이 확 올라오는 것이 오래됐는데 어느 날부터 기침을 시작했다고 했습니다. 아무리 이런저런 검사를 하고 치료를 해도 원인과 치료법이 없어서 고민이라고 하면서 남편이 부인 병을 치료해야겠다고 내원을 했습니다. 부인과 같이 내원했는데 남편이 너무나 옆에서 보기에 안타깝다고 이 병을 치료해달라고 했습니다. 너무 이것이 심하면 밤잠을 설치기도 한다고 했습니다. 분명히 이런 현상이 나타난 데에는 그 주변 환경도 영향을 미쳤을 것 같은데요. 그렇습니다. 그래서 이제 이것저것을 문진하는 가운데 안타까운 사연을 발견을 했는데요. 가족 중에 한 사람을 잃는 아픔을 겪었다고 했습니다. 이러한 열이 올라오는 것은 분명히 원인이 있을 텐데 그 원인을 이러한 주변 환경을 알지 못했으면은 그 원인을 찾지 못했을 것입니다. 가족을 잃는 아픔을 겪은 후에는 유방에 암도 생겼고 이것이 잘 치료돼서 잘 지내고 있다고 했습니다. 그런데 어느 날부터 가슴에 불덩어리가 올라오는 것이 있으면서 기침이 멈추지 않는다고 했습니다. 한의학에서 볼 때 가슴에 유방에 암이 생긴다는 것은 울합병에 의해서 생기는 것이다 라는 한의학 이론이 있습니다. 그래서 이런 현상도 마찬가지로 밤에 열이 올라오는 이런 것도 같이 연관이 있을 것이라고 생각을 했고 그것 때문에 잠도 잘 수가 없고 기침도 심하고 이런다는 것이었습니다. 네, 정말 자식을 잃은 슬픔이라니 안타깝습니다. 네. 정말 어떻게 치료를 해주셨습니까? 네, 유방의 혹이나 유방에 암덩어리가 생기는 것은 그 원인은 울체되어 있는 것이 심해지면 거기에 멍울이가 생기고 또 그것이 더 심해지면 이제 암이 된다고 하는 것인데요. 이 여성도 같은 원인으로 가슴에 불덩어리가 올라오고 기침을 했을 것으로 생각합니다. 그래서 밤에 이런 현상이 심하기 때문에 감히 해올 화종탕이라는 약을 투여해서 울화를 꺼주려고 이 약을 투여했던 것입니다. 네, 울화가 치료되었는지도 궁금합니다. 네, 이 약을 복용하면서 이 약은 기침약은 아닙니다. 화가 올라오는 불덩어리가 올라오는 것, 특히 야간에 불덩어리가 올라와서 잠을 잘 수가 없는 것, 편안하게 잠을 잘 수가 없는 것을 치료하는 그런 약입니다. 그러니까 화가 올라오니까 그것이 폐금을 때려서 바로 기침을 했던 것이고 또 이런 가슴에 불덩어리가 올라오니까 잠도 편안하게 잘 수가 없었는데 울화를 꺼주는 이 약을 투여하니까 신기하게 효과가 났습니다. 너무 빠른 효과가 있으니까 농담처럼 그 약에 무슨 진해제라든지 이런 임시치료하는 약이 들어가지 않았는가 이럴 정도로 아주 굉장히 효과가 좋았습니다. 이렇게 해서 총 5제, 한 제 이렇게 쓰면서 점점 좋아지고
불덩어리가 올라오는 것, 또 잠을 못 자는 것, 기침하는 것이 하나하나 좋아지면서 총 5제를 복용 후 치료를 마친 적이 있습니다. 마음의 병이 몸의 병까지 일으킨다는 말, 이번 사례를 통해서 깊이 공감을 하게 됩니다. 하지만 마음의 병이 몸 건강까지 망치도록 놔둘 수는 없겠죠. 한방치료 받아보시기 바랍니다.